ইয়া আল্লাহ। হায় রে হায়। ওরে বেটা। কুনবায় দি যাই, আমার তো আর বেটা যে খেদা দিছে, আমার কোমরো আবো বেদনা। দূর বেটা, তুই চিন্তা করস কেনে রে? তোর না নাই রে বেটা, আত উড়ি দিয়া আছে রে। কি খেদা দিছে? টেকাও দিলায় কম, খেদাও খাইয়ার বেশি। মাতিস না, ওই কুনু আগে কুনু বেটা ই হইছে না, তোর নানার উপরে আবার আত তুলতো। তুই চিন্তা করিস না। আর যদি মারে জানি বাবা। ও তো। তুমি ইতা কইলা, তুমি আমারে কইলা নু। দৌড়াইতে। বাবা রে, আমারে ধরো রে বাবা। না, নাই। ওরে বেটা। খেদা আর কত আমি খাইতাম, অখন তুমি কও, তুমি আমারে দিলায় টেকা 500, আর খেদা খাবাইলায় 2 দিন। হুন রে বেটা, তোর নানায় বালা কামো লাগিয়া বুরাই ধরছে, অখন কে জানে কথা। হ্যাঁ? বালা কাম নি, তা টেকা খাইয়া মানষর ফুড়ি বিয়া দেরায় নি, ইটা বালা কাম? টেকা, টেকা খালি মারা, তোরে দিছি না নি, বাট দিছি না নি, বাট দিছি না নি। 500 টেকা দিয়া আর তুমি, হ্যাঁ? তুমি কত নিছো? আমারে কত পাইলা? 500। কত পাইলাইছি? 500 টেকা। হেরানি, হেরানি। অখন আমারে দিছো কত আর তুমি খাইছো কত আমারে কও। আর মাত মাতিস না। বুঝছস নি? ই চিন্তা করিস না, তোরে দিমু, আর তোরা দিলেই মুখ তো বন্ধ রাখ, বন্ধ রাখ। থুড়া কইতে কছ কত? দিমু আমি। নাম কও। না দিমু। না, ইলা নাম কও, বিচার লাগবো। একটা দিমু। বিচার লাগবো। বিচার দিয়া আর কিতা করতে? তে আমি খেদা খাইতাম নি বা, 500 টেকা খাইয়া কত? আমার আত উফরে দিয়া আছে, কত খেদা তোমার আত নু, কত টেকা পাইছো, উফরে দি রইবো। টেকা পাইবি, চিন্তা করিস না আর। আর চিন্তা করিস না, অইবো। অইবো, অইবো, অইবো। এখন হে যদি বিচার লাগাই দে। বিচার। ইয়া এখান দিয়ার বিপদো পড়লাম নি আমি। হ্যাঁ? বালা কাম করলাম আমি। টেকার বিয়াত বিপদ বেজা নাই। আরে। তে তুমি দিবায় তো আমার। পাইবে, পাইবে। যা, পাইবে। যা। পাইবে। ই বাড়ির আমার ঠাকুভাই বাড়িত আছইন নি কিতা নি রে বা? আইছলাম। ভাই বাড়িত নি বা? সালাম আলাইকুম। বালা আছইন নি? জি, জি, জি। কিতা কররা? জি না, ও খের হুরতানি মতো কথা বলুন না, যা দিকদারি বুঝছইন নি? ও। ও, বুড়া কি আমলো করা লাগে? থুড়া গপ করতাম, থুড়া সময় দেও, তে বইতাম তোমার দ্বারা। বইন, বইন। লাঠি, লাঠি দিলে দিয়ে দাও। কিন্তু আপনার কোনো অসুবিধা নেই? ও, অসুবিধা তো বইবার তো। কি কামে আমার গরিব দাতা, আমি খের তুলিয়ার আপনি কষ্ট করি আইছেন, কিতা ব্যাপার? ইটা কইতাম কিতা ভাই, আমারে থুড়া দম ফালাই এবার দাও। ও, ফুড়ি ওগু বিয়া দিছলাম, কইলে আর সংক্ষেপে। জি, জি। ও, দেন ফেকই ঘটক। জি। আমারে ভাইয়া ওলা তাইন, আমি আর লম্বা করিয়া না, আমি মোবাইল ওগুরি বিচার দিয়া দেওয়া লাগবো। ও ফুড়ির টেকা থুড়া খাইয়া তানে, টেকা কইছলা 10,000, 10,000, 5,000 টেকা দিয়া আর আমার কইছলা, আমার ফুড়ি ভিতরে বিয়া লাগাই দি। ও, আচ্ছা, হই। হয়, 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 হয়। তে ও দিয়া তানে কইয়া আপনি। ওলা মাত্র তাইন বিয়া ওখান দিছে, বিয়া দিছে। আর এখন যে দামান্দর লগে দিছইন, ই দামান্দে খালি বিয়ানে একবার, বিয়ালে একবার, বিয়ানে একবার, বিয়ালে একবার আমার ফুড়িরে মারা ধরা, মারা ধরা। তুমিও তো জানো রে বা ঠাকু ভাই, জি, জি। তুমিও জানো আমি গরু গুতা বেচিয়া ফুড়ি গুতারে বিয়া দিছি। গরু দুধ তুলে না, গরু দুধ তুলে আমার এই দিছো, গরুর কাহিনী না। হ্যাঁ। ঘটনা অইছে কিতা বুঝছইন নি? আপনে বেশ বালা করছইন, আমারে বিচার দিছইন। আমরা গ্রামর মানে পঞ্চায়েত মেম্বার আছইন, তারা লইয়া আগামী শুক্রবারে ওগু আমরা করিলাই, মানে গ্রামর সবরে লইয়া। ও, আপনে মানছেন নি? বেশ বালা রে বা, ওখান তো আমি আমার ঘরে মানুষ আমি বুঝবাই আর এন পয়সা খাইয়া বিয়া দেন, এন ওলা ঘটনা আমি পাই না। ইলা বেজান। সেদিন কো পড়িয়া আরো পাও ভাঙ্গি আরো 3 মাস ইনো পাই বাড়াই। আমারে তো তুলিয়া দেওয়া লাগবো। খেয়াল রাখো। আমার কোমরো ধরাইলি, বাপ রে। আমি শেষ মা অখন লাগাই। জি, জি। লাগাইতাম নি না? লাগাইতাম। না, পারমু লাগাইতাম, তোরা যা, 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 মারে। আর দয়া করি বলে তো ভাই। আসসালামু আলাইকুম। আমি চিন্তা খেয়াল রাখিও রে বাবা, বুঝছো নি? জি না, আমি বিচারি সব জমাই। তোরা খেয়াল রাখিও। উপযুক্ত বিচার। কোনো কথা নাই। করে মানুষ তো জি না, না, জি না, বুঝছো নি? এটা গরিব অকলর লগে তা কই না, আমি তারারে আমরা বাকরিয়ার, অদ্য বাকরিয়ার, আজকুর ভিতরে। আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, আইছি আমি। কষ্ট করি আইলাম, আমি তোরা খেয়াল করি, বুঝছো নি? হ্যাঁ, যাও। মুর্দা মুর্দাও নাই, বাড়ি ঘরে নিজে তুলা লাগে। গরু বেশি লইছো আমার এগুলো। আইজকু যারে যারে পাইতাম বিচার দিতাম দেশে বিদেশে, আর বিচার দিতে দিতে ভালা লাগে না। ও ভাই, ভালা আছো নি রে বাবাই? ভালা, ভালা। ও বিচার এখানতা ওখানতা আমার করিয়া দেও রে বাবা, আমার ফুড়ি এগুর বিচার বিয়া দিছিলাম, ওকে কই ঘটকে বিচার দেওয়ানি লই আইছিল, বুঝছো নি? আরে তাওরা। কিতা কইছো? ফুরাম্মা বা। ও ভাই, আমি কি যন্ত্রণায় পড়লাম রে বাবা। না, না, ফুরাম্মা। কি ভাই, তুমি না, তুমি না। আয় রে, আয়, কি যন্ত্রণার মাঝে বেকইয়ে ফালাইলো রে, বেকই, তুই না আমারে কি সর্বনাশ করলে। কি সর্বনাশ করলে রে, বেকই। ও বেকই রে। ও ভাই, কি কইতা কি? ও, চাচাজি। ও বিচারি চাচা। করগুরে বা। আমি তো বাবাই। করগুরে বা। এ, বসারত নিয়া কিতা রে বা? ইয়া আল্লাহ, তোমার বাড়িত আইলাম তো। আচ্ছা, আও, আও, আও। তোমার তা আনার আও, কিতা লাগি আইছো? আইতা না, মানু গতর মতর পালা না। আও রে বা, আও, ইতা কিতা মাতো, আও না কোনোদিন আইছো, আও, আখতা দিতে। কিতা একটা কামে আইছো, তুমি তো আও না কোনোদিন, কিতা হইছে, আও। তাও স্যান্ডেল, স্যান্ডেল তাও, আইও, আইও। আইও, স্যান্ডেল তাও, স্যান্ডেল লইয়া আইও। দুখ পাইয়া আইছি, বুঝছো? আও, আইও, আইও, আও। আও, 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 করো, করো, করো। করো, এটা নিয়ে যাও। আল্লাহ। আও। আও, আও, বও, আও। আইছো রে বা, কোনোদিন আও না, আও, বও। আও, সাই। বও, কিতা হইছে? কিতা লাগি অত একারে পেরেশান হইয়া আইলা রে বা? বও, সাই। আমিও আইছলাম, বুঝছো? আচ্ছা, বও রে তোমার বা, বও। আগে তো রে বা। বও, বও। সারা দুনিয়ার বিচার করছইন আপনে। আর এখন তো পঞ্চায়েত হইছইন। তার কারণে আগর বলেও ডাকিলিছি, কোনটা মাইন্ড করছে নি, এখান থেকে গুসা করে। না রে বাবা, আমি তো কোনো মাইন্ড করছি না বাবা। পানি পানি খাইতায় নি রে বা, হেরান ও তো তোরা পানি খাইতাম রে বাবা। ও না আছে, গ্লাস আছে, পানি আছে, তোরা খাও, সাই। ইস, অত খাবা খাবি কোথায় রে বা? ইটা বহুত জায়গা আটি আইছি, কিতা হইছে রে বা, তোমার অত দুর্দশা কিতা? শুনি চাই। ইস, বড় দুখ পাইছো রে বা। আচ্ছা, পৌঁছে গেছে। ইটা দুখ করার সীমা নাই। ও আমরার উত্তরের গাঁওর বেকই। হ্যাঁ। আর তার লগে আরেক ইগু শুকরা, ইগু চিনিও না। আচ্ছা। তো করে আমি যেন বাইরে না খামো, ওদিন আমারে পাইয়া ওইলা বলে, "ওলা, ওলা, তোমার ফুড়ি ওগু বিয়া দিল।" ও ফেকই ও যেন আদম ব্যাপারী ফেকই নি? আদম ব্যাপারী ওই নি। ও তো মানে দেওয়া দেয়। ও আমি সিধা হইতাম, আমি তো অত জানি না। আমি চিনছি, চিনছি। তে আমারে কইছইন যে, "নু, তোমার ফুড়ি ওগু বিয়া দিলা হবা।" আমি শুনিয়া, আমি অত গরিব মানুষর বা বুঝছো না আমি। আচ্ছা, আচ্ছা। আতে আসমান পাইলাম। হ্যাঁ, হ্যাঁ। ও বিয়ার মাত কথা কিন্তু শর্টকাটে কইলে আরো হেরার কই থাকে বিচার। আচ্ছা, কিতা শুনি না। বিয়ার মাত কথা মাতিয়া তাই বলে টেকা 5000 দেওয়া লাগবো, আমার তো আমার খরচ মর্চ আছে। আচ্ছা। ও আমি দিলাইলাম টেকা 5000। তাও টেকা 5000 দিছি, গরু বেশি আর এক লক্ষ টেকা বইয়া কইছে, পয়সা করে টেকা না মিলাও, তোরা দেওয়া লাগবো তো তোরা ফুড়ি রে। ওই বিয়া এখান হইলে তো তোরা বাস দেওয়া লাগে কোনটা তোরা তোর এটা। ও ওখান হুনিও আমি তোরা রাতা দিনে করিয়া গরু গুতা বেচিয়া বিয়া দিছি। তানেও টেকা 5000 দিছি। যে তোমারে লইয়া দিছি, সুগরাটা কইলা খুব বালা সুগরা। আচ্ছা। ওই জাফরান না কিতা কইলো নখানো সুগরা দিলে তাকে হাফ প্যান্ট লাগাই। ওদের স্টাইল আমি মনে করি তো এখন সুগরা তো মৌসুম OLA. OLA, OLA, OLA. Half pant লাগাই চলাফিরা। ও মাত কথা মাতিয়া দিলাইছি বিয়া। আচ্ছা। ফুড়ির বাড়িত আমি গুজা লইয়া যাইতে যাইতে আমি অনো গুজা শেষ, সাদা তো নাই শেষ আমার। হ্যাঁ। কাম বাজ করলাম, মুরু কাজু বেচিলাম, বেচিলাম। এখন বেটায় খালি বিয়ানে একবার, বিয়ালে একবার, বিয়ানে একবার, বিয়ালে একবার মুখর দি আমার ফুড়িরে বেড়ে আর কয়, "বাপর বাড়িত যা, তুই নিতা, নিতা।" আর ও ফুড়িয়ে কান্দিয়া ফোন করিয়া আমারে কয়, বুঝছো নি, কও চাইন চাচা, ওটা কোনো মানুষ হচ্ছে মানে ফুড়ি না রে বেটা, ইটা তো আমি ও ফুড়ি, হ্যাঁ? ইটা কিজাত কথা কাজ রে বা, হ্যাঁ? আমার কুনু কইবার জাগা নাই, যার গেছে বিচার দেই, সবে খালি বকইন। আচ্ছা। ও বেটা আরে গুজার হয়ে বিচার তোর করে। হ্যাঁ। ইগে আরো আচুঙ্গে বাচুঙ্গে কিতা কিতা গাইলে লুনি কিতা আমি হরিয়েছি, তার মাত বুঝছি না। আচ্ছা। ওলা গাইলে গাইলে ওরে না মারে। হ্যাঁ। আমার ওখানটা কুনদিন দেখে দিতে কও, আমি আর পারতাম না, পারি না। আচ্ছা, ঠিক আছে, তুমি তো কইলায়, আরো দুই চাইরজন মুরব্বি কইও তুমি, বুঝছো নি? আমার দ্বারো যখন আইছো, তে ওখান তো উপযুক্ত একটা বিচার করা লাগবো রে ভাই, ইটা সমাজর একটা ব্যাধি ইটা। হ্যাঁ, এইসব জিনিসটা ইটা মানে এই যৌতুক প্রথাটা তো বড় মানে ইটা খারাপ জিনিস। ইটা জিনিসটা বিলুপ্তি করতে লাগবো, ইটারে প্রতিহত করতে লাগবো। সমাজে সমাজ সংস্কার অইতে লাগবো ইটা জিনিস। আর ঠিক আছে, আমি ইটা তুমার এগু দেখিয়া দিমু, আগামী শুক্রবার থাকউক। হ্যাঁ, কিতা বা, কিতা কও? হ্যাঁ, আর আগামী শুক্রবারে তুমরাও থাকিও বা সারা। আর ও, ই বেটা বসারত মিয়া চিনছো নি তুমরা? ও গাঁওর বসারত মিয়া যেন। এ বেটা খুব মানে গরিব মানুষ, ও আল্লাহ তোর বিয়া দিলাইছে, যেলা হোক, দিলাইছে, যাই হোক। শুক্রবারে তুমার কাছে আমার মাত, তুমার মাত ওগুলা কইয়ার। হুনাদিন ফাইয়া ওলা মাতর মুখ আর কি ওলা দমক দেওয়াত লেগে পড়িয়া, পাও বাকি আর 3 মাস আমি জোর মাঝে হলো হাড্ডি জোর আইল, টিন আর আইল, দেখতাই নি। টিন না, রড আর আইল। ও, ও তো রড কই নি, রড, রড, রড। শিকল আর কিতা ও গোবাই বাটি বাটি। আচ্ছা। টানিছিলাম, বার করা যায় না। বুঝছো? আচ্ছা, ঠিক আছে, তুমার ইখান আমি থাকো বলা তারিখ, বুঝছো? এই, কুসা মারি দিছি। রে, বেটা, ঘুমতে গিলা রে, বেটা। কুসা মারি দিছে রে। আচ্ছা, শুক্রবারে তারিখ রইল। বুঝছো নি কিতা কইছি আমি? ওই তো, আমি থোড়া সিধা হই। হ্যাঁ। আমি থোড়া সিধা হই, বুঝছো? ইস, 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 ইস। আর বানি বাড়ি যাইতে হয়। ইনশাআল্লাহ, আল্লাহর মধ্যে কিতা করবো? না, আমি মানুষ আগে বাড়াই দিতাম নি। না, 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 না। এটা তো আমরা সময়। আসসালামু আলাইকুম। ভালা আছইন? আইছো নি রে বাবা? জি, জি। আচ্ছা। আসসালামু আলাইকুম। কে কইমি আইছইন? জি, আইছি। ও, আইছইন। আইছলাম, আইছলাম, আপনারার দোয়া সারা। ইয়া আল্লাহ। কইছলায় নি সারা রে, সারা রে কইছলাম। জি অয়, আমিও তানে পাইছলাম, তানে কইছি আমি। আচ্ছা, ভালা। আর ইনার কইতাম কিতা ভাই, ওরে বা, বিচারো আইছো রে বা। ও। এটা সবাই সুন্দর অইয়া বও রে বা, যেলা বওয়া যায় ওলা বও। বুঝছইন? অইছে। আচ্ছা, কিতা ব্যাপার, কিতা অইছে? গত শুক্রবার দিন যে তারিখ দিয়া দিছলাম শুক্রবারে। ও, আইজ তো শুক্রবার। জি, ও আইয়া ডাকিয়ার আপনারে। আচ্ছা। ও, ওখানে তো আমার দেখিয়া রে বা। দেও, আমিও তানেও কইছি দিনকু গিয়া। জি, আমারে কইছইন তাই। বুঝছইন? ওইটা ফাটানা গিয়া, অনো আমি খেত টানিয়া। আচ্ছা। আর ও তাইন আমার অনো গেছইন, আমি ফিরিয়া চাইয়া দেখি তানরে। ও বুঝতে পারছইন না, আমার তান পাও ভাঙ্গা। তে আমি কইয়া দিছি, আপনারা সবরে শুক্রবারে কইবা লাগি পঞ্চায়েত মেম্বার যতজন, তে পঞ্চায়েতর অনো আপনারা অনো আইছইন। আইয়া আপনারে বিচার দিয়া গেছইন তে। আচ্ছা, আচ্ছা। আবার লগে লগে আপনারা ডাকাইছইন, হ্যাঁ। আমরা আইছি। ও আপনারা মেম্বার ওটা হুনছো রে বা, না নি? জি অয়, জি অয়, হুনছি আমি, কইছইন তো তাইন গিয়া ওলা, তো তানে আমি কইয়া দিছি, যাও পঞ্চায়েতরে গিয়া কও, আমরার তো মুড়ল অইলা পঞ্চায়েত। পঞ্চায়েত। তাইন যেটা ডিসিশন দিবা, ওটাত আমরা রইমু। আপনি এখন আইছি, ও তো ডাকাইছইন আপনি। আচ্ছা রে বা, আমি কই মিয়া, আর তুমিও তো আছো রে বা। বিয়া ইখান দিয়া তো আমি বিপদি। হ্যাঁ? তাইন লগে নেইন, মাল পাওয়া যায়। বিয়া ইখান দিয়া বিপদি আমি, বালা কামো লাগছলাম। আচ্ছা। লাস্টে এখন বিপদি অইলাম। বিপদি তো হেও করলো লাস্টে আমারে। আচ্ছা, রাখো রে বা, কিতা করো? লাঠি বিপদি তো হেও করলো। কিলা বিপদি, কি বিপদি অইলা হুনি চাই। বালা কামো লাগছলাম, কিন্তু আর বিপদি কিলা, বিয়া দিছলাম, দিয়া তো এখন মাঝখান থাকি বদনাম আমার উপরে আর। আচ্ছা। এখন আপনারা এখন কিলা কিতা করতা, ওগুর সমাধান করিলাউক্কা। ও, তুমি, তুমার তো ফুড়ির বয়ান তো আমি এদিন লইছি রে বা আনিয়া। হুনছি তো সব। কিছু কইছি আর কিছু রইছেও আমার। আচ্ছা, আর থাকউক, যেগুন হুনছি ওগুনউ বালা। কিছু ভিতরি মাত কইলা গো, কিলা বিয়া অইছে, কিলা নাই, তো বুঝা তাইন না আমার একটা টেকা, তুমার কইছি না ওইদিন? হ্যাঁ, কইছো তো, আচ্ছা। টেকা 5000, আমার আর কুনতা লাগে না, ইতা ওখান যেলা শেষ অয় কথা না, আপনে শেষ করিয়া দিলেন রে বা, আমি আর পারতাম না, আটিতাম, এদিন গুতা আর ওই তো গুছার শুরু করতে লাগিয়া। তো আরো যাবো। ও ফিরিয়া মেডিকেলো যাইতাম, আর কুনতা নাই এখন। কিতা করতাম, আমারে দেখিয়া আচ্ছা, তুমরা পয়সা করি লইছলায় নি? টেকা টুকা ইতা হুদ্দা মাত। তাইন আমারে জুরে টেকা ইতা থুড়া দিছইন, সামান্য টেকা। হ্যাঁ। চা পানর টেকা দিছইন, দিছইন। সামান্য আমার বার দিছো না, সামান্য। বেকই মিয়া, তুমি মাঝখানো আঙ্গুল দিছ না। তুমি দিলায় না কেনে? দিছি। 500 দিছো আমারে, কই দিমু কত লইছো? আমার কইতে দে। ও। তে ও তাইন আমারে কইলা, "বেকই মিয়া, তুমি আমারে থুড়া বালা জাগা চাইয়া হারাও।" বালা জাগাত হারাইলাম। অখন বিপদি আমি। টেকা টুকা আমি লইছি অইছি না। তাইন জুরে টেকা ইতা চা খানোর টেকা থুড়া দিছলা। তুমরা পয়সা কার গেছ থাকি লইছো? গরিব বেটার গেছ থাকি লইছো নি না ও খানো রে বা? জি, কইন। না, তুমার গেছ থাকি লইছো? ইতা তো আছে, আমি তো আসলে থাকি দূরই যাত্রা। আর কিন্তু গাঁওর অত ফেসও আইয়া হামাই গেছি কিনা আমি বুঝতে পারছি। আচ্ছা। এর লাগি আমি যে অত ফেস করবা আমারে লইয়া, আমি তো জানছি না, আমি এখন তো ও সমস্যাত পড়ি গেছি। হ্যাঁ। ও কথা, কিছু টেকা নিছইন কি আমার কাছ থাকি? নিছইন? কত নিছইন? টেকা আপনে দিছইন। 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 আমি লইছি না। তান ফুয়া তুললা, বিয়া দিলা পরে তারারে দিছে। টেকা কত দিছো? কত দিছো? খুলিয়া কও। তুমি অখান খুলিয়া কও। খুলিয়া কও। আমি আসলে বিয়ার উপলক্ষেও দিছি না, কই গাঁওর মুরব্বি মানুষ হিসাবে আচ্ছা একটা খরচ পানি দিলাইছি। টেকা 5000 দিছি আমার। আচ্ছা। 5000। আমি দিছি 5000। 10,000। আর ও আমার বেইমান বিয়াইও কইরা তাই দিছি 5000। টেকা পয়সা দিতাম না। তোমরা ও যে বিয়াটা করিলায়, অন্তাই 5 আর অন্তাই 5, 5, 10 লইলায়। ই বেটা গরিব বেটা, ই বেটা তো বড় ধনী বেটা। ধনী বেটা। তো গরিবে আর ধনীয়ে মিলাইয়া মোটামুটি একটা স্ট্যাটাসে মিলাইতে না নি বিয়াটা দিতে গিয়া। আইজকু যে যন্ত্রণাটা যেটা লাগছে, যে ঝঞ্ঝাটটা বাজছে, ইটা তো ওটাও তো মূল যে ও জিনিসটাও তো। কিছু তো খরচও আছে আমরা। দৌড়াদৌড়ি, অনো একবার যাও, অনো একবার যাও, আর তো বিনা বিস্কুটে যাওয়াও যায় না। বিস্কুট ছাড়া তো, ইটাও তো এক মাত একটা খরচ আছে। ইটাও তো এক মাত, এখান ফালাই দেওয়া যায় না তারা। গাড়ি ভাড়া, আমরা তো গাড়ি এখান সব মুরব্বি মানুষ যাইতে, গাড়ি এখান তো ভাড়া করিয়া যাওয়া লাগে। পয়সা তো, ইটা চা পানির পয়সা, ইটা 5000 কইতা, 5000 দিছইন না, কিছু তারা এক্সট্রা কইতা। আর ও জাফরঙ্গি ভাই হিসাবে আছে, তাইন আমার লই লইছে, ও আমার কমে মানে না, ও হেল আইছে ইটা। আচ্ছা, বুঝছি আমি, যতখান বুঝবার, যেটা বুঝবার বুঝছি। তোমরা যে পয়সা কড়ি লইয়া দোকানে আটা কাটা করছো, করছো, বালা করছো, কিন্তু জিনিসটা মিলাইয়া করতায় আসলে। ইটা জিনিসটার মধ্যে এখন তান ফুয়াও বাইরা থাকে, বিরাট পয়সা কড়ি আলা ছুকরা। কিতা রে ভাই, ওটা কিতা? আস্তে, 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 দেখি, দেখি, কোনখানো, কোনখানো? আচ্ছা। এই, দাও, দাও, রাখ, তোমরা। কি রে, লাঠি দি মারামারি হুরুতারে? ও বুঝো। আপনে লাঠি দি চেক করতে, এটা কি? তাই কি রাত করে, ও বুঝো। কই গেছে? মাল খাইছেন, শরম পাইতে। হয়, হয়। আচ্ছা। কামটা কত করলে বালা জিনিস করলা। কিন্তু মাঝখানো তোমরা ও যে পয়সার লেনদেন করিয়া তোমরাও জিনিসটা মিলাইয়া দিতায় পারছো না। আচ্ছা, ঠিক আছে, ওই তো ইলা। আচ্ছা, পঞ্চায়েত সাহেবরে কই, পয়সার লেনদেন তারা সব আমরা বুঝছি, সব তারা। এখন ফুড়িও কিলা খাওয়া যায়, কিলা কিতা অগুত নেই কি আর। আমি ই বেটার ফুড়ির বয়ান সারা লইছি, আমি সব পাইছি খবর, সব পাইলিছি। এখন দেখো, কানো রে বা, ও ছুকরা, তোমার বাবার নাম কিতা রে বা? ওই, ওই কাম করো, দামান ছুকরা যে বেটা জামাই, তারে তোরা ডাকাইয়া আনিয়া, তোরা তার সেই কুন্তা লওয়া যায়নি। ও, ইকানো মাত ঠিক আছে। ইকানো মাত ঠিক আছে। সবগুলো মিয়া, আও রে বা, কাম লইছো তো। আচ্ছা, মিয়া রে দিয়া, আও। ডাক দেও। আও, কাম লইয়া তো বার আইছো, আও। ও, সরফুল, আও রে বা। আসসালামু আলাইকুম। হ্যাঁ, তুমি আইছো নি রে বা? আও, ওবাদি আও। হ্যাঁ, ভিতরে আই। ওবাদি আই। জি না, আচ্ছা, বইন, আপনারা বইন, বইন। আচ্ছা, ওই বইন, তাহলে ওই বইন। ও, ইটা কিতা হুনলাম ছুকরির গেছ থাকি, বিয়া তো দেওয়া অইছে, বাপে বড় ওয়ামা করি দিছইন বিয়া, আমিও জানি। তোমার ই বিয়াত তো আমারেও দাওয়াত করছইন তোমার বাপে। এর বাদে ই অত যন্ত্রণা কিতার লাগিয়া? বিয়া শাদি অইলে পরে একটা অ্যাডজাস্ট করি চলা লাগে, খাওয়া লাগে। ধনী গরিব, ইতা সব আল্লায় দিছইন, আল্লায় করছইন, ইতা কুনু কেউ মানুষে করছে না। তুমি ই জাগাত কেনে অত উৎপাত করলায়, আর তোমার বাপরেও বালা ই শরমিন্দা খান কেনে কররায়, তোমার বাপ তো কত বালা মানুষ। আপনে আমার ফুড়ির ফিট খান তো উতলা করি দেখলা নি, তোমার আচ্ছা, বেটি মানষর ফিট উতলা করি দেখা লাগে না রে ভাই, তুমি তোমার ফুড়ির ফিট উতলা, মুখর মাত আপনে দারোয়ান হিসাবে কই আর অত তো ঠান্ডার সিন। আচ্ছা, হুনছি আমি। আমার কাছে বিচার আইছে, ফুড়িরও কিছু দোষ আছে। আচ্ছা, চাচা। আচ্ছা, যাই হোক। তবে তাইন থুড়া দম লও, পঞ্চায়েত হিসাবে কিতা ডিসিশন নেইন না। এখন তুমি পারবায় নি ছুকরি লইয়া খাইতায় না কিতা করতায়, কও চাই। আমরা তো কইতে পারতাম না বুলে দিলাও করি এখনো। আমরা তো চাইমু যত পারমু মানে adjust করে দেওয়া। আচ্ছা, রাখ রে বা। রাখ রে বা, বিচারও তারে ইতা করে। আইছো। হ্যাঁ, পারবায় নি তুমি লইয়া খাইতায়? জি, পারমু। পারবায়। তে পারলে তুমি কিতা করতায় বা, মানে আর ফিরে আমরা আরে একবার দেখিয়া দেই না। দেখতায় পারো, আপনার যে মাত ইখানু আমি ফালাইয়ার না, কিন্তু ইতা ঠান্ডার উপরে আমি আমার ফুড়ি দিতাম না। অতদিন আমি খাওয়াইয়া ফুয়াইয়া বাঁচাইছি, আর আমার ফুড়ির উপরে অত্যাচার। আইজ কোনছেন আপনার ফুড়ির গুরু লাশে মারা ধরা হয়, আছাড়া হয়, গলার বারে তোলা হয়, ভাঙ্গা হয়। হ্যাঁ, ইখানও মাত ঠিক। পঞ্চায়েত হিসাবে কয় আর ইনো আমার চলতো না। খালি মানুষর কথা হুনইন তো। হ্যাঁ। কইনা বেটিয়ে খালি মানুষর কথা হুনিয়া উছলি যায়। কিছু দোষ আছে, কইনা বেটি। ইখান আমি দিতে সময়ও কইছি, আমার ফুড়ি গো এক সিধা বিধা কিছু মানুষর কথা হুনিয়া বেড়াতো, বুঝছেন? তাইন আমারে কইছইন, আমি ফাক্কির বাচ্চা যেলা ফালইন, ওলা ফালিমু। আর ও তাইনও আমার ওলা বুঝে, তোমার তোমার বিয়াই তো অত বালা মানুষ বা, তে ইতা কেনে অইলো? আমিও, আর আমি সিধা বিধা মানুষ, আমি ওখান বুঝছি। বিয়াইর গেছে আমি আমার ফুড়িয়ে তোমরা কিতা লাগি পয়সা লইয়া বিয়া দিলায়, কও চাইন? আমরা তো খুশি, হ্যাঁ? হাত নাই, যা তুলা তুলি ইতা। তুই কিতা রে? ইতা তাইন বা। ও, হ্যাঁ? সব কাম লইছে, ও তাইন ইতা, সব তাইন। কথা করছে, ও তুমি কথা করছো। হ্যাঁ? তুই 10,000 খাইয়া 5,000-র হিসাব দিছো, কইতাম নি আমি? আর তানরে দিছো 500 টেকা। আমার ফুড়িয়ে কুনু সময় তো বাবা কিতা কইতাম, আমার ফুড়িয়ে কুনু সময় তো আমার বিয়াই বিয়ানির কথা কইছে না। ঘরর ননদ এগু আছইন তো, ওগু গলাগলি করিয়া। আমি না উঠিয়াও পারিয়ার না। আচ্ছা, কও, বইয়া, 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 বইয়া। দামান বেটা বিয়ালে গেলাগি বাইক লইয়া বারইয়া। হ্যাঁ। খানো যাইতরা খানো, রাইত 10টা 11টার সময় আইতরা, অবায় এক বাল্লা, অবায় এক বাল্লা। এই তারার ঘরর মানষে খবর কইন, রাইত অইলে খালি অউ জুম জাম পিটাপিটি মারামারি, নাইলে খালি আমার হাত গুলি। আচ্ছা, বুঝছি। এখন হুনো, এখন যেটা অইবার অইছে, এখন তুমার বিয়াইয়েও কইতরা, এখন ইখান আর চলতো না। তে অখান যেলা অয় দাঁড় দিক করিয়া, অখান শেষ করা যায়, যেলা অলা শেষ করিলাইন আপনারা। হ্যাঁ, অখান দে একটা দাঁড় দিক করিয়া, যে করিলাই, হ্যাঁ। আর তুমরা দগে মিলাইয়া, আচ্ছা, পয়সা অখন তুমরা ফিরাই দিও। দিস, যেগুন খাইছো, this, this. আমি খাইছি না। দিস। আমারে দিছো না তুমি। দুজনে গলাগলি। আচ্ছা, ঠিক আছে। আতিক, তুমি এখন অখান সমাজর গেছে এখন কও তুমি। তুমার যে অইছে, ভুল ভ্রান্তি অইছে, যেটা অইছে। লাস্টে আমার কাছে আইছে, আমার বদনামি বানাইছো। হ্যাঁ, আর যাতে ভুল অইতো না। হ্যাঁ। কই মিয়ারে লাস্টে। আর জীবনে ইতা জিনিস, ইতা এই যৌতুক প্রথা, মারামারি, হ্যাঁ। আর তুমিও একবার দেখো না ফিরিয়া, যদি সম্ভব অয়, যদি ইতা জিনিসটা, যদিও আমি আবার কনক্লুজ করছি না, মানে ইটারে শেষ করছি না বিচারটা, তুমিও একবার দেখো চিন্তাধারা করিয়া, যদি নিয়া আর একটা বার জো করতে পারো। হ্যাঁ, আর ওটা আতিক তুমারেও কইয়া দেবা। হ্যাঁ, ইটা ভুল অইছে, হ্যাঁ। আর ইটা জিনিস সমান চউখে দেখাটা বালা। হ্যাঁ। আর তুমি গিয়া দামান, আর তুমার হউরর গেছে তুমি অখন মাফ চাও। ফিরিয়া চাই। আর অনো সামনে আও, সামনে আয়। ভিতরে, ভিতরে। দো বিয়াইয়ে এখন। আচ্ছা, অইবো, হ্যাঁ। আর এখন যেটা অইবার অইছে। হ্যাঁ। বাবারে। আমি বুঝছি, ইখান ঠান্ডা মাথায় চলে রে বাবা, আমি গরিব বেটা, বুঝছো নি? আর তুমরা অখান, আচ্ছা, অখান চলো, চলো রে বাবা। হ্যাঁ, বিয়াইরে কইয়া। কুন্তা করার নাই। ও, যেলা চলা যায়, ওলা চলো লইয়া। হ্যাঁ। এককাল ঘুরিছিলাম, বুঝছো নি? তুমি কিতা করলা? তুমি কিতা লইলা? আর এই ধরনের কুপ্রথাটা বন্ধ করো। আর বিয়া বিধি দিতে পয়সা কড়ি দিয়া ঘটকরে। তোমরা মুখ বন্ধ করো রে, ইটা জিনিস তুমি তো, এই, বস না, না, কিতা? খালি হুরুতা মানুষ কেনে বিচার অয় ওটা নি? তাই শরম পাইতরা, হ্যাঁ, শরম পাইতরা নি এখন। শরম না, শরম না, হুরুতা পঞ্চায়েত সাহেবরে কই। হ্যাঁ। আন কিছু শরম লাগে। মাত অইছে গিয়া, ই বেটার গেছেও লইছইন, এন গেছেও টেকা লই লইছইন। এখন ইগুন হজম করতা পারছইন না। ওই যে এর লাগি শরম লাগে, এখন হুরুতা খাতাইতরা তাই। হুরুতা না, মানষে খাম লুয়াইলে রে নাতি, খাম লুয়াইলে। হ্যাঁ, এটা সময় তো আর একবার তো নাতি কইছো না। খাম লুয়াইলে। ও হুনরানি, ও হুনরানি, তারা তারার এখন লাগি যাইতা, তারা তারার কথা পারো এখন। কই মিয়ারে, বদনামি করার আয় না। হেতু আলা ডাকিছে। পঞ্চায়েত সাহেবরে কইয়ার আমি। হ্যাঁ। ই বেটারে তো আমি আগে যে জাফলং যাইবার আগে, হ্যাঁ, দেখতাম গরু সরুর কারবার করতা। গরুর? গরুর কারবার করতা। গরুর ব্যবসা। পরে আইয়া লাগি গেলা মানষর ব্যবসা, ইখান আমি জানছি না। ইতা খাম লুয়াইছে রে বাবা, ওকে মানুষর ব্যবসা লাগিয়া লাভ তো দিছে না, আদম ব্যাপারী। ওইখান তো পরে আচ্ছা, ঠিক আছে, এখন আর আমারও সময় কম, আমি উঠে যাইতাম। হ্যাঁ, আচ্ছা, ঠিক আছে, এখন ও তো বিয়াইয়ে, আচ্ছা, এখন মুলাকাত করিলাম। করিয়া, আচ্ছা, যতক্ষণ ব্যাপার অইছে, ইটা জিনিস আর আগ বাড়িও না। হুনইন, ইগু আমি দিতে সময় কইছি, ইগু আমার ফুড়ি না, তুমার ফুড়ি কইয়া দিছি। আর আমার ফুড়ি তুমার তান দুষ কুন্তা কইছে না, বুঝছো নি? খালি তান ওটা দুষ। ফুয়াবের রে কিতা করো রে তুমরা রে দোগে রে? ওই বউ, ইটা চিন্তা করো। মাল দিছইন না। বও, বও। তারারও দরবার আরেকগু বিচার। হ্যাঁ। তারারও তো এইন পয়সা বেশি লইছে, এনরে কম দিছে। আমারে 10,000 লইয়া 5,000-র হিসাব দিলা, আর 500 টেকা দিলা, বাকি টেকা আমারে দিন না কেনে? এখন আমি কইয়ার তুমরা দোগে মিলিয়া পয়সা তারা দুজনরে ফিরাইয়া দেও। আচ্ছা, ঠিক আছে, এইন ধনী মানুষ আছে, তান পয়সা দেওয়া লাগতো, তান পয়সা দেওয়া লাগতো। তাইন খাইছইন। তানে পয়সা কিন্তু দিলে। বুঝছো নি? এখন আর যাও, আল্লাহর হাওলা, এখন সারা যার যারি বাড়ি করে যাও। জি, আসসালামু আলাইকুম। যাও। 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 রে, আই দে।